친구는 여기 앉아야 하는데 카이도 내려오는구나. 우리 카이 배. 카이 좋아하는 것 봐. 이게 우리 카이 뱃살입니다. 우리 카이가 잘 먹어서요. 맨 처음에는 쿠로가 더 잘 먹었는데 카이가 그 다음부터 점점 잘 먹기 시작해서 이제는 카이가 쿠로보다 몸무게가 더 나갑니다. 뱃살이 이만큼입니다. 이만큼. 좋아. 이렇게 해주니까 좋아? 카이 좋아요? 너무 좋아요. 알았어요. 엄마가 계속 배를 긁어줄게요. 뱃살 사장님이 됐습니다. 이제 조신하게 다리를 모아주세요. 카이씨. 옳지. 이쁘다. 이렇게 모아주세요. 군등이도.
둘이 서로 핥아주고 하다가 이제 두 마리 다 잠이 들었네요. 낮잠 타임이에요. 애기들이라서 자야지. 배 움직이는 것 좀 보세요. 귀여워. 둘이 꼭 저렇게 붙어서 잠을 잔답니다. 입양을 같이 갔으면 좋겠는데.